Don't touch me, love me, don't hurt me. 페스토 들어갔어. 저게 들어가네요. 아, 저거 내가 아끼는 피스타- 건데. 피스타치 아끼는 건데 너무 많이 아끼는 거죠? 아끼는 건 아끼는 거네. 아니 근데 어차피 이제 드셔도 원영 씨가 돼요. 드실 거니까. 맞아요. 네. 사주셔도 돼요, 셰프. 저 너무 맛있겠다. 밤꿀 쓰신다. 밤꿀. 밤꿀이랑 치즈랑 피스타치오 또 들어간다. 피스타치오. 저 다치겠다 오늘. 저 다치겠다 오늘. 다 쓰겠다 아끼는 건데. 아끼긴 아깝게 아끼는 건데. 아끼긴 하지. 시켜야겠다. 분들도 있는데. 만약에 맛이 시켜 없을 먹어서. 때는. 식초를 넣네, 식초. 올리브오일? 저거 다 쓰네.